1800년 전 여름 이 바다를 건넌 덴마크인들은 발트의 북쪽 끝에 도착했다. 그들은 곧 바다 가까이에 성벽을 쌓으며 덴마크인의 성, 탈린을 만들어갔고 지푸른 발트해와 단단한 성벽이 포근하게 품은 한편의 동화는 숱한 전쟁에도 그 빛을 잃지 않았다. 페이지를 넘길 때마다 파스텔빛이 쏟아지는 행복한 옛이야기. 그 속으로 들어가 보기로 했다. 현대적인 건물들을 뒤로 하고 이 돌길을 조금만 걸으면 900년 전 써진 동화의 첫 페이지, 비루문이 나온다. 파란 기차가 노란 집들 사이를 천천히 지나가면 오페라 글라스를 쓴 할아버지가 내려다보고 낮고 둥근 문을 지나 시청 광장으로 향하면 중세 유럽 한자 동맹의 일원으로 부유한 무역 도시가 되었던 탈린의 찬란한 과거와 마주한다. 아이들이 그린 듯한 세모난 지붕에 아무 눈치도 보지 않고 좋아하는 색을 골라 마음껏 칠한 듯한 탈린의 거리. 그 속을 걸으면 누구나 따뜻한 색에 스며든다. Oh, it's beautiful. Like, yeah, it's really nice. All the buildings, the colors, the cobbled streets. Yeah, there's loads of places to eat and go for a drink. Yeah, it's really nice. You can't find it in Munich or Athens. Yes. We walking so. This is tiny.